بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ވަންދޫގެ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، މުއައްސަސާތަކުގެ ވެރިން، މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑާއެކީގަ ދަތުރުކުރަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ރަށުގަ ކުރަން ހުރި ބައެއް ކަންކަން ދެންމެގަ ކައުންސިލްގެ ރައީސް އެ ފާހަގަކުރެއްވި. އަޅުގަނޑު ދޭނެ ޔަގީންކަމަކީ، އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، އެންމެ އިސްކަންދޭ ކަންކަމަށް އަޅުގަނޑުމެން ވެސް އިސްކަން ދޭނަމޭ. ރައްޔިތުންނަށް އެންމެ މުހިއްމު، އެންމެ ފުރަތަމަ ކުރަން ހުރި ކަންކަން ކުރުމުގަ ސަރުކާރުން ވެސް އެގޮތަށް ކަންކަން ތަރުތީބު ކޮށްދޭނެކަން. އެހެންވީމަ، ރަށަށް އެންމެ ބޮޑަށް ދަތިވެފަ އޮތީ ރަށް ގިރުމުގެ މައްސަލަ ހައްލުކުރުންކަން ދެންމެގަ ކައުންސިލްގެ ރައީސް ފާހަގަ ކުރެއްވެވި. އޭގެ ސަބަބުން ދިމާވާ އުނދަގޫތަކާ ދަތިތަކުގެ ވާހަކަ އެ ވިދާޅުވެލެއްވި. އިރާދަކުރެއްވިއްޔާ އެކަމަށް ނިމުމެއް ގެނެސްދޭނަން. ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ދަތުރަށް ފަހު ކަންތައްތައް ހުރި އޮތްގޮތް ބަލާ، ބަޖެޓުގެ ތެރެއިން އެކަމަށް މަގުފަހި ކުރެވޭނެ ގޮތް ބަލާ ހަދާފަ، ހަމަ އެންމެ އަވަހަށް އެ މަސައްކަތް ފެށޭނެ ގޮތެއް ހަމަޖައްސާދޭނެ ވާހަކަ ދަންނަވަން. އެހެންވީމަ، ވީހާ އަވަހަކަށް އެކަން ކުރުމަށްޓަކާ ކުރަންޖެހޭ ފަންނީ، އިދާރީ، މާލީ، ޓެކްނިކަލް ހުރިހާ މަސައްކަތެއްގެ މަސައްކަތް ފަށާ، ކައުންސިލާ ގުޅިގެން އެކަން ކުރިއަށް ގެންގޮސް، އަމަލީ ގޮތުން ހާސިލްވާނެ ގޮތް އިރާދަކުރެއްވިއްޔާ ހަދާނަން. އާދެ، ބަނދަރު ހެދުމާ ދެން ހުރި ކަންކަމުގަ ވެސް އަޅުގަނޑު ހަމަ އެހެން ރަށްތަކުގަސް މި ދަންނަވާ ފަދައިން، މި އަހަރު ތެރޭގަ އެކި މަޝްރޫޢުތައް އިސްކަން ދޭނެ ތަރުތީބެއް ކައުންސިލުން ސަރުކާރުގެ އެ މަޝްރޫޢަކާ ގުޅޭ ވުޒާރާއެއްކޮށް މަސައްކަތް ކޮށްދެއްވުމަށް އަޅުގަނޑު އެދެން. އެއްފަހަރާ ނުފެށޭނެ ކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަންވާނެ. ކޮންމެ ގޮތެއްވިޔަސް ހުއްޓިފަ ހުރި އެތައް މަޝްރޫޢެއް އެބަހުރި. އަލަށް ފަށަން ބޭނުންވާ މަޝްރޫޢުތައް އެބަހުރި. މާލީ އިޤްތިޞާދީ ހާލަތު އޮތްގޮތް އެބަ އިނގޭ. އެކަންކަން ރަނގަޅު ކުރަން އަޅުގަނޑުމެން މަޖުބޫރީ ހާލަތެއްގެ ތެރެއިން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަން ފަށައިގެން މިއުޅެނީ. އެ ހާލަތުން އަރައި ގަނެވުނީމަ މާ ބާރަށް ކަންކަން ގެންދެވޭ. އެހެންނަމަވެސް، ރައްޔިތުން އެދޭ ކަންކަމުގަ ހަމަ ދާނީ ކުރިއަށް. ތަރުތީބު ކޮށްލީމަ، އިރާދަކުރެއްވިއްޔާމު މިއަހަރުގެ އެކި ހިސާބުގެ އެކި މަޝްރޫޢުތައް ފެށިގެން ދާނެ. ކުރިއަށް މިއަށް ދެ ހަފްތާއެއްހާ ދުވަހު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ކައުންސިލެއްގެ ކިބައިން އަޅުގަނޑު އެދޭނީ، މިގޮތަށް އެ ރަށެއްގަ ކުރިއަށް ގެންދަން ހުރި މަސައްކަތްތައް އަޅުގަނޑުމެންގެ ކަމާ ގުޅޭ ވުޒާރާތަކާ އެކީގަ މަސައްކަތްކޮށް ތަރުތީބު ކޮށްލަދޭން. އޭރުން އެގޮތަށް އެ ކަނޑައެޅޭ އުސޫލުން އަޅުގަނޑުމެން ބަލާނަން ހަމަ މިއަހަރު ތެރޭގަ ފެށެން ހުރި ހުރިހާ މަޝްރޫޢެއް މިއަހަރު ފަށައިދޭން. މިއަންނަ އަހަރަށް ފޯލްވާނެ މަޝްރޫޢުތަކަކީ ކޮބައިތޯ ކަނޑައަޅާ އެގޮތަށް ފަށައިދޭން. ލަސްތަކެއް ނުވެ، މާލީ ހާލަތު ރަނގަޅު ކުރަމުން، އިޤްތިޞާދަށް ބުންވަރު އިތުރު ކުރަމުން، އާމްދަނީ ދައުލަތަށް އިތުރު ކުރަމުން، އިރާދަކުރެއްވިއްޔާ މިކަންކަން ކުރަމުން ދާނަން. އެހެންވީމަ، ބަނދަރު އެހެން ސަރަހައްދެއްގަ މިރަށުގަ އެބަ ހަދަން ޖެހޭކަން އެބަ އިނގޭ. އެންމެ މޫސުމެއްގަ ބޭނުން ކުރެވި، އަނެއް މޫސުމުގަ ބޭނުން ނުކުރެވި، މިހެން އޮތުން ބަދަލުގަ އަބަދުވެސް ބޭނުން ކުރެވޭ ބަނދަރެއް ކައުންސިލުން މިހާރު މަސައްކަތް ކޮށްފައިވާ ގޮތަށް ކުރިއަށް ގެންދިޔުމަކީ ހަމަ އަޅުގަނޑު ވެސް ކުރާނެ ކަންތައް. އެހެންވީމަ ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުން އެކަމުގަ ވެސް ދޭނަން. އަދި ސްކޫލްގެ މަސައްކަތް މިނިސްޓަރ އެ ވިދާޅުވި ފަދައިން ސްކޫލަށް ބޭނުންވާ ޖާގަ އިތުރު ކުރުމާ މިކަންކަން ހަމަ ކުރިއަށް ދާނެ. ހަމަ އެއާ އެކީގަ ދެން ހުރި މުހިއްމު އަސާސީ ކަންކަން ވެސް، ފެނާ ނަރުދަމާގެ ތި ވިދާޅުވި ޚިދުމަތް ދިނުމަށް ކުރަން ހުރި ކަންކަމާ، އަދިވެސް ޒުވާނުންނަށް މި ބޭނުންވާ ކުޅިވަރު ކުޅުމުގެ ފެސިލިޓީސް، ފުޓްސަލް ދަނޑު ހެދުން. އަޅުގަނޑުމެން މެނިފެސްޓޯގަ ކަނޑައަޅާފަ އޮތް ވަރަށް މުހިއްމު ކަމެއް، ހުރިހާ ރަށެއްގަ ވެސް ޒުވާނުންނަށް ކުޅިވަރު ކުޅޭ ފަރާތްތަކަށް ބޭނުންވާ އެކަހަލަ ވެސް ވަސީލަތްތައް، ފެސިލިޓީތައް ގާއިމްކޮށްދިނުން. އެހެންވީމަ ސްޕޯޓްސްއަށް ހާއްސަ މިނިސްޓްރީއެއް އަޅުގަނޑުމެން ހަދާފަ ހުންނާނެ. ހެދީ އެ ބޭނުމުގަ. ކުޅިވަރަށް، ފިޓްނަސްއަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ކަންތައްތަކެއް ރާވާލަން ކުރިއަށް ގެންދިޔުމަށް. އެހެންވީމަ، ކުޅިވަރުގެ ދާއިރާއިން މި ބޭނުންވާ ފެސިލިޓީތައް ގާއިމްކުރުމާ، މީހުން ބިނާކުރުމާ، މިކަންކަން ކުރިއަށް ގެންދެވޭނެ ކުރިއަށްވުރެ މާ ބާރު މިނުގަ. އެހެންވީމަ، މިރަށުގެ ފުޓްސަލް ދަނޑު ގާއިމްކުރުމުގެ މަސައްކަތަކީ ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ އެގޮތުން ކުރިއަށް ގެންދެވޭނެ ކަމެއް. އެންމެ މުހިއްމު ކަމަކީ އާމްދަނީ އިތުރު ކުރެވޭނެ ގޮތް ހަދާދިނުން. މިހާރު އަޅުގަނޑުމެން ގެޒެޓްކޮށްފަ އޮންނާނެ މި ގޮތުން ކައުންސިލްތަކަށް ފުރުސަތު ދޭނެ ގޮތް ފަހިކޮށްދީފައި އުސޫލެއް، ގަވާއިދެއް. އޭގެ ދަށުން މިރަށު ކައުންސިލުން ވެސް ކުރައްވަންވީ ކަމަކީ އެޕްލިކޭޝަން ހުށައެޅުއްވުން. ކުރެވޭނެ ވަރަށް ގިނަ މަސައްކަތް އޭގަ ހުންނާނެ. އެހެންވީމަ، އެ އެޕްލިކޭޝަން ޕްރޮސެސްގެ ތެރެއިން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކައުންސިލުން އެދޭ ގޮތަށް އެންމެ ރަނގަޅަކަށް ކައިރީގަ އޮތް ރަށެއްވިޔަސް، އަދި ތަންކޮޅެއް ދުރުގަ އޮންނަ ރަށެއްވިޔަސް، ހުސްކޮށް އޮތް ރަށެއްކަމުގަ ވަންޏާ ކައުންސިލާ ހަވާލު ކުރުމަށް ކަންތައް ކުރިއަށް ގެންދާނަން. އެހެންވީމަ، މިރަށުގެ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އެގޮތަށް ކުރިއަށް ގެންދަވާށޭ. މިގޮތަށް މި ފުރުސަތު ދިނުމުގެ ބޭނުމަކީ، އެ ރަށުގެ ރައްޔިތުންނަށް އާމްދަނީ ލިބޭނެ ގޮތް ހޯދާދިނުން. އެގޮތަށް އެ ލިބޭ ފަޅުރަށް ބޭނުން ކުރެވޭނީ ވަރަށް ސާފުކޮށް ގަވާއިދުގަ އޮންނާނެ. ރަށުގެ ރައްޔިތުން އެތަނުގަ އިޤްތިޞާދީ މަސައްކަތް ކުރަން ޖެހޭނެ. އަމިއްލަ ފަރުދުން، ވިޔަފާރިތައް، ރަށުގެ ރައްޔިތުން. އެހެންވީމަ، އެ ރަށަށް އާއިލާތަކަށް އޭރުން އެ ލިބެނީ ފައިދާ، އިޤްތިޞާދީ ކުރިއެރުން، އާމްދަނީ ލިބިގެން ދާނެ. ވަކި އިންވެސްޓަރަކަށް މުޅި ރަށް ދީގެން އެގޮތަކަށް ނުގެންދެވޭނެ. އެންމެންނަށް މުޅި މުޖްތަމަޢަށް ފައިދާވާ ގޮތަށް، ކައުންސިލަށް އާމްދަނީ ވަންނަ ގޮތަށް. އެއީ އެ މޮޑެލްއަކީ. އެހެންވީމަ، މީ އަލަށް ކުރެވޭ ކަމެއް. މީ ވަރަށް ބޮޑު ފުރުސަތެއް ދެވޭ. އެހެންވީމަ، ތިބޭފުޅުން ތި ބޭނުންވެލައްވާ ރަށް ވިޔަސް، އަދި އެހެން ރަށެއްކަމުގަ ވިޔަސް، އެ ގަވާއިދުގަ ކަނޑައަޅާފައި ގޮތަށް މިހާރު ގަވާއިދު ގެޒެޓްކޮށްފައި އޮތީ އެއްމަސް ހަމަވާ ދުވަހުން ފެށިގެން ފުރުސަތު ހުޅުވާލެވޭނެ. އެ ތާރީހުން ފެށިގެން އެ ތާރީހާ ހަމަޔަށް ދާންވާއިރަށް ވެސް އެޕްލިކޭޝަން ލާން ތައްޔާރުވެލައްވާ އަވަހަށް އެކަމާގެން އުޅުއްވަންވީ. އޭރުން އިރާދަކުރެއްވިއްޔާމު މިރަށަށް، މިރަށުގެ މުޅި މުޖްތަމަޢަށް އާމްދަނީ ލިބޭނެ މަގު ފަހިވެގެން ދާނެ. އެކަމުގަ ފުރިހަމަ އެއްބާރުލުން ކައުންސިލަށް ރައްޔިތުން އަޅުގަނޑު ދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އޭރުން އިރާދަކުރެއްވިއްޔާމު މުޅި ރަށަށް މި ގެނެވޭ އުމްރާނީ ތަރައްގީގެ އިތުރުން އިންޑިވިޖުއަލް ފެމިލީޒް، އަމިއްލަ ފަރުދުންނަށް، އާއިލާތަކަށް ކައުންސިލާ ގުޅިގެން އާމްދަނީ ހޯދޭނެ މަގު ފަހިވާނެ. އެހެންވީމަ މީ އަޅުގަނޑު އެދޭ ގޮތުގަ އަޅުގަނޑު އެދެނީ ރައްޔިތުން މީގެ ފުރިހަމަ ބޭނުން ހިއްޕެވުމަށް. އޭރު މި މުޖްތަމަޢުގަ ވެސް ތިބޭނީ ވަރަށް އާމްދަނީ ލިބި، އަމިއްލަ ފައިމައްޗަށް ތެދުވެފަ ތިބި، ބާރުވެރިކަން ލިބިފަވާ މުޖްތަމަޢެއް. އަމިއްލަ ބާރުވެރިކަން ލިބުމަކީ ހަގީގީ ކުރިއެރުން. އަމިއްލަ ފައިމައްޗަށް ތެދުވެ ޒުވާނުން، އާއިލާތަކުން ކަންކަން ކުރެވޭ ގޮތް ހަދާ ނުދެވެންޏާ ހަގީގަތުގައި ތަރައްގީ ހާސިލް ނުކުރެވޭނެ. ބަނދަރެއް ހެދިޔަސް، ނަރުދަމާ އެޅިޔަސް، އެޔަކުންނެއް ސީދާ ރައްޔިތުންނަކަށް އަމިއްލަ ފަރުދުންނަށް ލިބޭ މާބޮޑު އާމްދަނީއެއް ނޯވޭ. އެހެންވީމަ މިގޮތަށް މި ހުޅުވާލެވޭ ފުރުސަތުތަކުގެ ބޭނުން ހިއްޕެވުމަށް އަޅުގަނޑު އެދެން. އާދެ، އެހެންވީމަ އަޅުގަނޑު ހަމަ މިގޮތަށް ކުރިއަށް ގެންދިއުމަށް ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ހިތްވަރު ދެން. އެހެންވީމަ މިރަށުގެ ތަރައްގީއަށް ބޭނުންވެފައި އެންމެ މުހިއްމު ރަށްގިރުމުގެ މައްސަލަ ހައްލުކުރުމުގެ ރިވެޓްމަންޓް މަޝްރޫޢު އެއީ އެންމެ އިސްކަމެއް ދީގެން ގެންދާނެ މަޝްރޫޢު. ދެން ހުރި ކަންކަން ކައުންސިލުން ސަރުކާރުގެ ކަމާގުޅޭ އިދާރާތަކާ އެކީގަ ތަރުތީބު ކޮށްލަދެއްވަންވީ. އޭރުން އެގޮތަށް ގެންދާނަން އެކަންކަން އިރާދަކުރެއްވިއްޔާ. ދެން މިހިރަ ކަންކަން ސްކޫލާ ގުޅޭ ކަންކަމާ ދެން ހުރި ކަންކަން ހަމަ ދެންމެގަ މިނިސްޓަރ ވިދާޅުވި ގޮތަށް ސްކޫލްގެ މަސައްކަތް ރޯދައަށްފަހު ފެށިގެން ދާނެ. އެންމެ އިސްކަން ދެއްވަންވީ މިދެންނެވި ފަޅުރަށެއް ހޯދާގެން ތިބޭފުޅުން އާމްދަނީ ހޯދާނެ ގޮތެއް ހޯއްދަވަންވީ. އަޅުގަނޑުމެން އެކަން ސަރުކާރު ތެރެއިން ފަހިކޮށްދޭނަން. އާދެ، އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އަޅުގަނޑު ފެށިއިރުގަ ދަންނަވާނުލެވުނަމަސް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ. ދެންމެ ކައުންސިލް ރައީސް އެ ފާހަގަކުރެއްވި ތިބޭފުޅުން ރެޔާ ދުވާލު ތައްޔާރުވެވަޑައިގަންނަވަން ކުރެއްވި މަސައްކަތް. ވަރަށް ބޮޑަށް އެކަމަށް ވެސް ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ރަށަށް އަދި މުޅި ރާއްޖެ ވެސް އަދަށްވުރެ ފަހި މާދަމައެއް މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.